ระเยซูเกิดตี้หมู่บ้านเบธเลเฮมในแคว้นยูเดีย ในสมัยของกษัตริย์เฮโรด เมื่อลูนมามีหมู่โหราจ๋ารย์ลุกตังวันออกเตียวตางมาตี้กรุงเยรูซาเล็ม ถามว่า ละอ่อนคนนั้นตี้เกิดมาเป๋นกษัตริย์ของจาวยิวอยู่ตี้ไหน หมู่เฮาฮู้ว่าต้านเกิดมาแล้ว ย้อนหันดาวตี้แสดงเถิงก๋านเกิดของต้าน ปรากฏขึ้นมาตางตะวันออก ก็ปากั๋นเตียวตางมาตี้นี่เปื้อนมัสก๋านต้าน เมื่อกษัตริย์เฮโรดได้ยินจาอั้น ก็ตุ๊กอกตุ๊กใจ๋ขนาด หมู่จาวกรุงเยรูซาเล็มก็ปากั๋นตุ๊กใจ๋ตวย กษัตริย์เฮโรดฮ้องหมู่หัวหน้าปุโรหิตตึงหมู่ธรรมาจ๋ารย์มาจุมนุมกั๋น ถามว่า พระคริสต์จะเกิดตี้ไหน หมู่เขาตังหลายตอบว่า ตี้หมู่บ้านเบธเลเฮมในแคว้นยูเดีย ย้อนว่าผู้เป๋นปากเป๋นเสียงแตนพระเจ้าได้เขียนไว้ว่า หมู่บ้านเบธเลเฮมในแผ่นดินยูดาห์ บ่ใจ้หมู่บ้านตี้บ่มีความหมายในสายต๋าของผู้นำแผ่นดินยูดาห์เน่อ ย้อนว่าจะมีเจ้านายคนนึ่งออกมาจากหมู่เจ้า ตี้จะมาเป๋นผู้นำตี้เอาใจ๋ใส่จาวอิสราเอลคนของเฮา กษัตริย์เฮโรดก็เจิญหมู่โหราจ๋ารย์มาปะกั๋นอย่างลับๆ แล้วอู้กั๋น ถามเกี่ยวกับดาวแก่นนั้นปรากฏขึ้นมาเมื่อใด เมื่อฮู้แล้วก็หื้อหมู่โหราจ๋ารย์ไปตี้หมู่บ้านเบธเลเฮมสั่งว่า ไปเซาะหาละอ่อนคนนั้นหื้อดีๆ เต๊อะ เมื่อปะแล้ว ขะใจ๋ปิ๊กมาบอกเฮาเวยๆ เปื้อเฮาจะไปนมัสก๋านต้านตวย แล้วหมู่โหราจ๋ารย์ก็ลาออกไป ดาวแก่นตี้ต้านเกยหันในตังวันออกนำหน้าหมู่เขาไป จ๋นมาหยุดตั๊ดสถานตี้ตี้ละอ่อนคนนั้นอยู่ เมื่อหมู่โหราจ๋ารย์หันดาวแก่นนั้น ก็ดีอกดีใจ๋ขนาด หมู่เขาปากั๋นเข้าไปในบ้านหลังนั้น ก็ปะละอ่อนกับแม่คือมารีย์ ก็กราบไหว้กับนมัสก๋าน และเปิดหีบสมบัติเอาคำ กำยาน มดยอบออกมาถวาย เป๋นของขวัญหื้อพระองค์ แล้วพระเจ้าเตื๋อนหมู่โหราจ๋ารย์ในความฝัน บ่หื้อปิ๊กไปหากษัตริย์เฮโรดแหม หมู่เขาก็ใจ๊เส้นตางตังอื่น เปื้อปิ๊กไปบ้านเมืองของตั๋วเก่า เมื่อหมู่โหราจ๋ารย์ปิ๊กไปแล้ว ทูตสวรรค์ของพระเจ้าองค์นึ่งมาเข้าฝันโยเซฟบอกว่า ลุกขึ้น ปาสองแม่ลูกหนีไปอยู่ตี้ประเทศอียิปต์ เถิงแล้วหื้ออยู่ตี้หั้นจ๋นกว่าเฮาจะบอกหื้อปิ๊กมาแหมใหม่ ย้อนว่ากษัตริย์เฮโรดก่ำลังจะส่งคนมาตวยฆ่าลูก โยเซฟก็ลุกขึ้นปาลูกกับมารีย์ออกเตียวตางไปประเทศอียิปต์ในคืนนั้นเลย หมู่เขาปากั๋นอยู่ตี้ประเทศอียิปต์จ๋นกษัตริย์เฮโรดต๋าย ก็เป๋นไปต๋ามกำตี้พระเจ้าได้บอกไว้ผ่านตางผู้เป๋นปากเป๋นเสียงแตนพระองค์ว่า เฮาได้ฮ้องลูกของเฮาออกมาจากประเทศอียิปต์ เมื่อกษัตริย์เฮโรดฮู้ว่าต้านโดนหมู่โหราจ๋ารย์จุก็โขดขนาด จึงสั่งหื้อทหารไปฆ่าละอ่อนป้อจายอายุ 2 ขวบลงมากู้คนตี้อยู่ในหมู่บ้านเบธเลเฮม ตึงต๋ามหมู่บ้านใก้ๆ หั้น ย้อนว่ากษัตริย์เฮโรดกึ๊ดว่าเป๋นเวลา 2 ปี๋ผ่านมาแล้วตี้หมู่โหราจ๋ารย์ได้หันดาว เรื่องนี้เกิดขึ้นจาอี้ ก็เป๋นไปต๋ามตี้พระเจ้าได้อู้ผ่านคนจื้อเยเรมีย์ตี้เป๋นผู้เป๋นปากเป๋นเสียงแตนพระองค์ว่า ได้ยินเสียงคนในหมู่บ้านรามาห์ เป๋นเสียงไห้เสียงหุย ย้อนความเสียใจ๋ขนาด คือเสียงนางราเชลไห้ไห้หุยหุย เรื่องลูกตังหลายของนาง ใผมาอู้เล้าโลมจาใด นางตึงบ่ยอมฟัง ย้อนว่าลูกตังหลายของนางบ่มีแล้ว หลังจากกษัตริย์เฮโรดต๋ายแล้ว ทูตสวรรค์ของพระเจ้าได้เข้าฝันโยเซฟต๋อนอยู่ในประเทศอียิปต์ บอกว่า ลุกขึ้น หื้อปาสองแม่ลูกปิ๊กไปตี้แผ่นดินอิสราเอล บ่าเดี่ยวนี้คนตี้ต้องก๋านจะฆ่าลูกได้ต๋ายไปหมดแล้ว โยเซฟก็ลุกขึ้นปาลูกกับแม่ปิ๊กไปตี้แผ่นดินอิสราเอลแหมใหม่ แต่เมื่อโยเซฟฮู้ว่าอาร์เคลาอัสได้ขึ้นเป๋นกษัตริย์ปกครองแคว้นยูเดียแตนกษัตริย์เฮโรดป้อของเขา ก็กั๋วบ่กล้าปิ๊กเข้าไปในแคว้นยูเดีย แต่ในความฝันโยเซฟได้กำเตื๋อนจากพระเจ้าว่าหื้อเตียวตางไปตี้แคว้นกาลิลีแตน โยเซฟปาครอบครัวไปอยู่ตี้เมืองนาซาเร็ธ กำตี้พระเจ้าเกยอู้ผ่านมาตางหมู่ผู้เป๋นปากเป๋นเสียงแตนพระเจ้าก็เกิดขึ้นแต๊ว่า คนตังหลายจะฮ้องต้านว่าจาวนาซาเร็ธ